Guys, వెల్కమ్ బ్యాక్ టు న్యూ బ్రాండ్ వీడియో. ఈ వీడియోలో ఏం చూస్తామంటే పోయేసి చిత్తూరు పోయేసి కొత్త సైకిల్ తీసుకురావడానికి పోతున్నాము. Bringing that unique flavor. Damn, your ass is star en fuego. Bodies with a million, bodies with a trillion. Sorry, had to put a price tag. It feel like I hit the jackpot. She likes CDM and she likes hip hop. Smoking loose says the time tick tock, but we keep on going like we can't. చిత్తూరుకి అయితే ఎంటర్ అయిపోయినాము. ఇది ఎంఎస్ఆర్. ఇక్కడ నుంచి పాత బస్ స్టాండ్ సైడ్ పోయినామంటే సైకిల్ షాప్ ఉంటుంది. ఆపోజిట్లో అయితే షాప్ ఉంది అనేసి చెప్తా ఉంటే కెమెరా ఇట్లా చూస్తే కళ్యాణ్ జ్యువెలర్స్ షాప్ ఉంది. నేరుగా వాచ్మెన్ వచ్చేసి తమ్ముడు ఈడంతా వీడియోలు తీయకూడదు తమ్ముడు, తీసినామంటే ఓకే కుమ్ముడు అన్నాడు. నా లేదన్నా బాబు పోతాను అనేసి చెప్పేసి నేరుగా షాప్ కాడికి పోదాం అనేసి పోతామంటే ఈ సైడ్ ఆ సైడ్ ఫుల్ బండ్లు. కొంచెం పట్ట ఇట్టా చూసేసి స్ట్రైట్గా కనబడుతుంది షాప్, అది సైకిల్ షాపు. ఆడ అల్టిమేట్ కామెడీ ఏమంటే ఆడపోయి వీడియో తీద్దామనేసి వీడియో కోసమే సైకిల్ తీస్తాండేది. ఓకే ఓ రేంజ్ కంటెంట్ వచ్చేసింది అనేసి పోయి తీద్దామని పోతే వాడు ఓకే మాట తంబి సైకిల్ తీయి నువ్వు వీడియో తీసుకో బయట పోయి షాప్లో గీప్లో తీసుకోవద్దు అనేసినాడు. సైకిల్ తీసుకొని షాప్ బయట వచ్చేసినాము. ఇప్పుడే ఆడ ఉన్నామంటే ఒక 3 కిలోమీటర్లు ఏమో వచ్చినాను. వీళ్ళు మా అన్నోళ్ళు నాతో వస్తాను అనేసి ముందర వస్తామన్నారు. మనుషులు కనపడలే. నేను తొక్కుని పోతానే ఉండ. మన వల్ల కాదురా అనేసి కేటీఎం షోరూమ్ కాడ బ్రేక్ వేసేసి నేర సైకిల్ పడేసి నేర షోరూమ్ కాడికి పోయి ఒక ఫోటో తీసుకునే. ఏనా తీసుకుంటావా అని ఉన్నా, ఇంటికి పోయి సైకిల్ పడేసి వస్తానా, వచ్చి ఎత్తుకుని పోతాను బండి అనేసి వచ్చేసినాను మెల్లిగా. ఒక హాఫ్ అన్ అవర్ తాలే మా అన్నోళ్ళు వచ్చినారు. ఇంకొక 3 కిలోమీటర్లు టౌన్ దాటేస్తావా, ఆడ దాకా దొక్కుని వచ్చి ఆడ నుంచి బండ్లు పట్టుకుని పోదామని. షబారి ఏమరా ఈ పంచాయతీ అనుకునే మెల్లే తొక్కుని పోయేసి ఆడ నుంచి బండ్లో పోయి ఈ స్పీడ్లో పోతే తెల్లారిపోతుంది. కొద్దిగా వీడియో స్పీడ్ పెడతాను నేను. ఫుల్ టైర్డ్ అయిపోయింది. మా అన్న రే ఒక జ్యూస్ తీసిరా అనేసి ఒక బాదం తాగేసి నేరుగా ఇంటికి పోయేసి ఇంకా అన్బాక్సింగ్ వేరే ఉంది కదా అనేసి అన్బాక్సింగ్ వీడియో తీస్తాను. Don't know what you do. Let me give you all this time. Just be me and you. I wanna sit alone, girl. I wanna take you home. Come on and get close to me. I can feel the chemistry. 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 I feel nauseous, believe me. Never had a lot of shit come easy. Had to work hard, struggle just to be me. Had to rise up just so they could see me. Did what I had to do just to feed me. And what was left over I put towards my dreaming. But the only thing in life that has meaning are the things you gotta work for, believe me. Take into your hands a plan. Your own hands can land your own brand. And damn, I feel like no one takes accountability. They want the credibility, convincingly unwilling to put in the hours it takes to get some power. Don't be f***ing sour. Take a cold shower. Scream until you're louder. Work until you're prouder. And f*** all the doubters. They're just your downers. I swear to God they all let me down. I always fought just to wear the crown. I'm off at these fucking clowns who were all taught they deserve an ounce. It's only worth it if you work. See through the smoke, not what I imagined. I've been down this road before, and nothing is changing. Please help me up, don't shoot me down. My third second chance, but this is true romance. Help me up, don't shoot me down. My third second chance, but this is true romance. I've been praying for the rain to fall. Wash me down so I reborn. Open heaven, let it pour. You better love it, girl.
la trompa gigante. Molarga.